기침이 계속 나온다면 이거부터 챙기세요. 첫째, 배 더하기 꿀. 배를 찌거나 배즙에 꿀 한 스푼. 기관지 진정에 최고입니다. 둘째, 도라지. 가래 많은 기침엔 도라지청이나 도라지차. 셋째, 생강차. 마른 기침, 목다가 오매 효과 좋아요. 그리고 꼭 기억할 것. 산음료, 술, 담배는 기침을 더 심하게 만듭니다. 실내는 건조하지 않게 가습기나 젖은 수건 필수. 하지만 기침이 3주 이상 지속되거나 노란 가래, 숨참 있으면 민간 요법 말고 병원 먼저 가세요. 기침 참지 말고 관리하세요. 도움이 되셨다면 구독 눌러주세요.